హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ జెమ్లాస్ కిచెన్. గైస్, సంబర్ కదా, ఇప్పుడు ఫ్రూట్స్ తెచ్చాడు మా ఆయన. వాటర్ మిలన్, బొప్పాయి, కిరినికాయ, బనానా, డ్రాగన్ ఫ్రూట్, దానిమ్మకాయ. గైస్, దీని పేరు నాకు కూడా తెలీదు, మీకు తెలిస్తే కామెంట్ చేయండి. ఓకే గైస్, నచ్చిందా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ని ఫాలో చేయండి. థ్యాంక్ యూ గైస్, బాయ్.